直十笪地，爸爸帶我去食叉飯食咖喱，爸爸帶我去食黐飯，帶我去食餃子，爸爸喜歡你食嘢㗎。多啲嘢過去就嘢啦，生活過得咁好，全部靠自己，一個人小甜。爸爸帶我去食咖喱，爸爸帶我去食燉奶，爸爸帶我去食黐飯，食餃子。爸爸走，你鍾意㗎？多啲嘢過去就，竟然沒有嗰家嘢啦。